มาทักทายสบายดีพี่น้อง เห็นบ่เปียง สู่คู่สู่คนเด้อ มื้อนี้ก็มาพบพ้อกับช่องอาตือแชนแนลคือเก่าเนาะพี่น้อง มาเฮ็ดเวียกเฮ็ดงานคือเก่าแหละ รอบที่สอง มื้อนี้เป็นมื้อที่สองที่ ยอมเลยตามเงินตื่ม นั่นแหละ ไม่ได้ถ่ายนะ ลมแฮงเนาะ ลมแฮงนะ ฮะ ลมแฮง เมื่อคืนนี้แฮงๆ คิดว่าฝนตกเลย เอา สิเอาหยังตัดท่อไป ฮะ ตัดท่อ เจ้าบ่เอาของลาวเลยเนาะ ไปเอาหยังของเขา เอาก็ซื้อแล้ว เอา ตัดท่ออันเดียวกัน เอาผ้าขีดๆ มันก็ได้ละ ถามแฮงว่าเอาหยังวะ เจ้าแล้วถามพวกคิดของเจ้า จะได้ก็บ่มีไอเดียออกเลย มีแต่นิ่งแต่อยู่ฮ้านตลอด ตักน้ำใส่นี่ไว้ มา ไปซื้อของ เอาคุมาเลยเด้อ โอ้ย ไปทาง ซื้อเอามาก็ได้นะ คุมัน ไปซื้ออีกคนหนึ่ง ไปซื้อเอาตัวน้อยอันนั้นครับ บักหลายๆ ตัวน้อย มาพี่น้องเอ้ย มารับชมผลงานในมื้อนี้เนาะ หมดมื้อก็ได้เท่านี้แหละ เฮาก็คือว่าแหละ เฮ็ดเวียกสองคนพี่น้องเอ้ย ทูๆ ไทๆ เองแหละ บ่ไปบ่มาก็ส่ำเวียกสองคนนั่นแหละพี่น้องเอ้ย ใส่เบิดบวก แต่ว่าคันว่าหลายคนก็สิทัน ตัวนี้น้อยบัดสอง สี่ หก เจ็ด มันตัวนี้บัดได้ติ อันใหญ่ กำลังมัดเหล็กพี่น้อง ใกล้สิแล้ว แล้วนี่ก็แม่นว่ากลับ มัดเหล็กแล้ว มื้อหน้าจั่งมาสืบต่อ เฮ็ดต่อพี่น้อง สำหรับคลิปนี้ก็หมดส่ำนี้แล้วเนาะพี่น้อง มีหยังก็ฝากกดไลค์กดแชร์ เป็นกำลังใจให้แหน่เด้อ พอมีกำลังใจสิเฮ็ดคลิปต่อไป มีหยังก็ฝากกดไลค์กดแชร์ ก็ขอจบเนาะพี่น้อง คลิปเฮา เอาฮอดนี้